จ้าพี่น้อง ยอดมันก็สิเป็นมันๆ เด้อพี่น้อง ใบมันก็สิหืนๆ จ้า ข้อยบ่มักกินไง ข้อยเอาแต่อันยอดมันจั่งซี้มันพี่น้อง มันจ้า แซ่บพี่น้อง นี่จ้า กีฬากราบสวัสดีพ่อแม่พี่น้องสุผู้สุคนจ้า ยายวีพามาเก็บผักกาดพี่น้อง ผักกาดลืมชื่อมันพี่น้อง เดี๋ยวสิขึ้นเด้อ มันชื่อเยอรมันจ้า นี่จ้า ลักษณะต้นมัน เดี๋ยวสิเป็นดอกออกพี่น้อง ฉันสิเก็บเอาเจ้าช่อดอก ประมาณจั่งซี้จ้าพี่น้อง กินได้จ้าพี่น้อง พี่น้องเข้าไปเบิ่งในอินเทอร์เน็ตเด้อ ฉันสิขึ้นชื่อ มันสิออกเป็นพุ่มคล้ายๆ อันต้นอันพันธุ์สิงโตล่ะจ้าพี่น้อง รูบันซานน่ะจ้า นี่จ้า ลักษณะต้นมัน กินได้พี่น้อง รสชาติหืนๆ จ้า นี่กินได้ เต็มพี่น้อง ท่งไฮ่ท่งนานี่จ้า เพิ่นสิปลูกอันมันฝรั่งจ้า นี่ นี่จ้า มันสิขึ้นพี่น้อง อยู่นำท่งไฮ่ท่งนาล่ะ สวนผักของ Landwirtschaft พี่น้อง มันก็สิมีเม็ด กีฬากินหญ้าล่ะลูก มันก็สิมีเม็ดจ้า มันสิออกดอกมา เอ้ย ฉันสิเก็บเอาอันยอดมันจักหน่อย แล้วก็ดอกมันพร้อมจ้าพี่น้อง กินดิบก็ได้ กินสุกก็ได้ บ่มีพิษเด้อพี่น้องเด้อ บ่มีพิษ พี่แม่นหมดจ้าพี่น้อง พี่แม่นหมดจ้านี่ บางต้นบ่สมบูรณ์มันก็สิขึ้นเป็นอันนั้นพี่น้อง สิขึ้นเป็นยอดจ้า สิขึ้นเป็นยอดเป็นดอกไปพี่น้อง อันนี้ดอกคาเมล่าพี่น้องนี่ ต้นคาเมล่าบ่มันดอก ย่างมาพี้จักหน่อยจ้า นี่แม่นหมดเลยพี่น้องนี่ จ้า เดี๋ยวน้องก็ออกเป็นช่อดอกมาพี่น้องนี่ กินได้จ้า คาราไม คารามาล่ะ อหย่างนี้ล่ะพี่น้อง ชื่อภาษาเยอรมัน ฉันมีคลิปอยู่ เดี๋ยวสิไปพิมพ์ให้เบิ่งอีกจ้า ประมาณนี้ รสชาติหืนๆ พี่น้อง ผักกาดหิน ตระกูลเดียวกับผักกาดพี่น้อง ที่ฉันเคยเฮ็ดคลิปไปนะ จ้า เดี๋ยวไปเก็บดอกมันจ้าพี่น้อง จ้าพี่น้อง เก็บเอาต้นอันยอดอ่อนๆ มันจั่งซี้จ้าพี่น้อง เดี๋ยวจะไปขึ้นชื่อภาษาเยอรมัน อันแก่ๆ เราบ่ต้องเอาพี่น้อง มันแก่เลย เด็ดเบิ่งจ้า กินกับซุปหน่อไม้ กับป่นกับแกง รสชาติหืนๆ พี่น้อง รสชาติมันจะหืนๆ จ้า ฉันมาท่งนาพี่น้อง เห็นบ่ ท่งนา ท่งอันนี้ข้าวบาร์เลย์ สงสัยพี่น้อง ข้าวบาร์เลย์หรือข้าวแกรสเนี่ย ของคนเยอรมันจ้านี่ นี่ยอดอ่อนๆ สิเป็นซี้จ้าพี่น้อง กินได้พี่น้อง ยังมีชีวิตรอดอยู่เด้อจ้า เดี๋ยวสิขึ้นชื่อภาษาเยอรมันให้จ้า พี่น้องนี่จ้า ต้นที่มันแก่พี่น้องเห็นบ่ ต้นที่มันแก่ ออกเป็นช่อดอกออกมาแล้วจ้านี่เห็นบ่ จ้า โฟกัสดีเนาะ ทีละ Moment nicht sehen ไม่ใช่ nicht sehen ว่าแท้เนาะ มันอ่อนจ้า อันแก่เราอย่าเอาเด้อพี่น้อง อันแก่อย่าเอา กินดิบก็ได้ กินสุกก็ได้พี่น้อง จ้า เอาช่อดอกมันประมาณนี้แหละจ้า อันแก่เราข้อยก็บ่เอาพี่น้อง มันหยาบ พี่น้องนี่จ้า ที่มันออกดอกเนาะ ต้นผักกาดจ้าพี่น้อง ผักกาดที่ข้อยถ่ายพี่น้องเบิ่งหั่นน่ะจ้า มันมีชื่อจ้าพี่น้อง จ้า งามบ่พี่น้อง เห็นบ่ ต้นก็สิเป็นซี้จ้า ที่ข้อยบอกเว้าให้ฟังล่ะ เก็บจ้าพี่น้อง เก็บอ่อนๆ จ้าพี่น้องนี่ แซ่บพี่น้อง นางกีฬาก็ได้มากินหญ้าพอดีจ้า มีชื่อทางวิทยาศาสตร์อยู่เด้อพี่น้องเด้อ จ้า พี่น้องนี่จ้า ต้นที่มันแบบว่าสมบูรณ์แบบ ต้นที่ว่างามๆ เลยน่ะ นี่เห็นบ่ มีท่งนาเพิ่นพี่น้อง กำลังสิออกดอกพี่น้องนี่ จ้า ลักษณะต้นมันกินได้จ้าพี่น้อง กินได้ อันนี้ท่งข้าวอีหยังบุล่ะพี่น้องนี่ ข้าวอีหยังบุล่ะ ข้อยมักกินยอดมัน ข้อยว่ามันแซ่บดีพี่น้อง ยอดช่อดอกมันน่ะจ้า เต็มเลยนี่พี่น้องเห็นบ่ นี่จ้าพี่น้อง นี่เห็นบ่ โตเต็มวัยมันก็สิออกมาเป็นดอกจั่งซี้พี่น้อง เห็นบ่จ้า ออกมาเป็นดอกจ้า อันนี้ต้นอ่อนมันเห็นบ่พี่น้อง ต้นอ่อนมันผักกาด เดี๋ยวข้อยขึ้นชื่อให้เด้อจ้าเด้อ พี่น้อง เต็มเลยจ้า มาป่าข้าวบาร์เลย์เพิ่นอีกแล้วจ้าพี่น้อง เข้ามาเห็นบ่ เต็มเลยแต่ผักกาดพี่น้อง เพีย นี่อยากได้แบบนี้พี่น้อง อันมันอ่อนๆ จ้าพี่น้อง บางอันมันก็แก่โพดนะจ้า ถ้าเกิดแบบนี้ ต้นบ่สมบูรณ์แบบอันนี้พี่น้องเห็นบ่ ต้นมัน ลักษณะใบจ้า อ่อนๆ แซ่บพี่น้อง เพียแม่นเบิดเลยจ้าพี่น้อง เก็บจ้า เก็บ ยาวไปเลยจ้าพี่น้อง อันนี้รับจ้า ปวดตาร้ายพี่น้อง ปุ่นแมงภู่กับพื้อๆ เพราะว่าตรงนี้พี่น้องเห็นบ่ ดอกไม้งามมากเลยจ้านี่ นี่เลย เก็บพี่น้อง ฝนปรอยๆ จ้า กางร่มอีกแล้วพี่น้อง บางหันแดดเปรี้ยงๆ เนาะ เก็บจ้า เก็บพี่น้อง แม่นหมดจ้า เพีย จ้าพี่น้อง เก็บผักกาดนาพี่น้อง นี่เห็นบ่ ต้นสมบูรณ์ ต้นนั่นมันน่ะ กำลังออกหน่อพี่น้อง แตกเป็นหน่อออก แต่ข้อยมักแบบนี้พี่น้อง ข้อยมักแบบนี้จ้า นี่จ้า เต็มเลยพี่น้องเพีย เห็นบ่ แซ่บพี่น้อง แซ่บ จะกำหนึ่งเนาะ เก็บผักกาดพี่น้อง เต็มเลย งามพี่น้องพุ้นน่ะ ยาวไปนี่ก็กินได้พี่น้องนี่ ผักกาดอันนี้ อันนั้นแม่น ผักกาดนี่ก็กินได้จ้านี่ เต็ม จะเต็ม เห็นบ่ กำใหญ่เติบอยู่นะพี่น้อง อันนี้กำลังมีใบพร้อมขึ้นพร้อมพี่น้องนี่ จ้า ไป ขออนุญาตเก็บกันเด้อพี่น้อง ยามมาเก็บผักกาดมาพ้อเห็ดนางรมต่อเก่าข่อยจ้า แต่มันอันนั้นแล้วพี่น้อง บ่เอาจ้าพี่น้องนี่ เห็ดนางรมจ้า ต่อเก่าข่อยเก็บไปนะ นี่จ้า โอ้ เป็นเชื้อซะเนาะ นี่จ้า เห็นบ่ เป็นเชื้ออีก เกิดอีกพี่น้อง เห็ดนางรม คันเอาบ่เบิดนะ ต้องเก็บ ต้องเอาไว้พร้อมจ้าพี่น้อง เอาไว้ให้มันเป็นเชื้อออกปีหน้านำจ้า เห็นบ่นี่ อันนี้เริ่มเป็นสปอร์แล้วจ้า มันขาวๆ ข้างใต้ เห็ดนางรมดอกใหญ่ยักษ์ข่อยพี่น้องพี่ จ้าพี่น้อง งามๆ จ้า บ่เอาเด้อจ้าพี่น้อง พี่น้องพี่ ต้นกระถินกำลังงามๆ คือกันจ้านี่ มื้อนี้สิเก็บเอาผักอันนี้ก่อนจ้า เก็บเอาผักอันนี้ก่อนไปกิน อาจจะผัดรวมกันเลยก็ได้พี่น้อง พี่แมงเต่าทอง เต่าทอง ดอกไม้จ้าพี่น้อง ดอกไม้ป่า มีเมล็ดเนาะ มันก็เกิดมานำกันจ้า นี่ล่ะพี่น้อง มันสิเกิดอยู่ท่งไฮ่ท่งนาสิล่ะจ้า ท่งไฮ่ท่งนา อันนี้ข้าวเด้อพี่น้อง นี่ข้าวจ้า เพิ่นปลูกข้าว มันสิเกิดอยู่ท่งไฮ่ท่งนานี่ล่ะข้าวพี่น้อง ข้าวบาร์เลย์หรือข้าวหยังนี่ล่ะพี่น้อง เอาอ่อนๆ เด้อจ้า มันสิเหนียวพี่น้อง ถ้าบ่อ่อนมันเหนียวจ้า เอายอดอวบๆ มันก็ได้ นี่ต้นมันพี่น้อง ต้นมันเกิดแล้วมันก็สิออกช่อดอกพี่น้อง แซ่บจ้าพี่น้อง ผักกาดจ้า หืนๆ จ้า พี่น้อง ดอกเมลเบิร์น เหลืองก็เห่อเบิดแล้วจ้านี่ เป็นตาเก็บไปคั่นส้มจ้านี่ ดอกเมลเบิร์น อะฮอร์น พี่น้อง เยอรมัน เหลืองหมดแล้วพุ่น รู้จักกันจ้า เพิ่นย่างไปทักทายเพิ่น ดอกรักกับกะลำบานพี่น้อง ดอกลับส์ ดอกน้ำมันจ้า แต่บ่เก็บเอาพี่น้อง มื้อนี้สิมาเก็บผักกาดอย่างเดียวจ้า จ้าพี่น้อง เต็มเลยพี่น้อง กำลังเหลืองจ้า พี่น้อง ต้นนี้งามมากเลยจ้า มีแต่ดอกเพีย ต้นนี้ยังบ่ ข้อยลืมชื่อพี่น้อง นี่จ้าพี่น้อง งามจ้า ข้อยลืมชื่อมันพี่น้องนี่ พุ้นน่ะ มีแต่ดอกขาวจานผ่านเลยจ้า เวลามาเถอะ อีน้อยดึงดึงพี่น้อง งามจ้าเพีย เห็นบ่ ขาวจันผ่านเลยจ้า สวยเนาะพี่น้องเพีย มองเนี่ย จ้า มาเก็บผักกาดชมดอกไม้นำทุ่งนาคนเยอรมันจ้าพี่น้อง สุดยอดเลยจ้ะ งาม